ำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์อนนันต์ กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เขาย่อมเปรียบเทียบความยามว่ารัก แม้นน้ำผักต้มขมชมว่าหวาน ครั้นจืดจางห่างเหินไปเนิ่นนาน แม้นน้ำตาลยังว่าเปรี้ยว ไม่เหลียวแล ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตื่นจื้นขึ้นมาก็มาฟังรายก๋านนะ รายก๋านนี้มีจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้มาปบมาปะกั๋นทุกเจ๊าของวัน วันนี้วันศุกร์แล้วเนาะ ศรัทธาญาติโยมนะ รายก๋านนี้ก็เป๋นรายก๋านแรกตี้มากั๋นโตปิ๋นๆ ตี้ว่ารายก๋านสดๆ บอกเวลาได้ ศรัทธาญาติโยมตังหลาย ก็มาปบมาปะกั๋นแถมวันนึ่ง มีบุญแถมวันนึ่ง ตะได้หันตะวัน ตะได้หัน ได้หันมัวเน่อ ฟ้าฮ้องกะลึ่งกะลึ่งเน่อ เสียงไก๋ไว้นี้นะ กรมอุตุเปิ้นก็ว่าวันนี้นี่ฝนจะตกหนักเน่อ ศรัทธาเน่อ ฟ้าฝนจะตกหนัก โต้ กั๋นอันนี้วันนี้นี่เฮานี่กู้ลี้กู้จอกั๋นเน่อ รถจะออกกั๋นวื่นๆ เน่อ สักกำนี่นะเนาะ วันนี้วันตี้ 30 เปื้อนี้สบเติ๋นเนี่ยเป๋นตี้ตั้งอะเนาะ ไปจุกั๋นตี้หน้าวัดตุงเกวนน่ะ มากิ๋นข้าวงายกั๋นเหรอ ความหวังเฮาก็อันตรธานหายไป เพราะไวรัสนะ 91 โอ้ 19 กะ สุมาเต๊อะ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยมตังหลาย บางทีวันนี้ไปอาจจะเจอฝนก๋างตางก็ได้ ฟ้าฮ้องกะลึ่งกะลึ่งนะ เพราะว่าถ้าว่าเป๋นวันเดียนเฮาไปกั๋นนี่เนาะ โธ่ มันตึงโทรหากั๋นหนเนี่ยนะ เดี๋ยวหลับนอนกั๋น ว่าเปิ้นว่าตั๋วเนาะ มันจะได้ไปแอ่วไปแหวงไปแสวงบุญกั๋นนะ ศรัทธา มันจะว่าไปแอ่วผับแอ่วบาร์เหียบ่ได้ อันนี้เฮาไปต๋ามวัดต๋ามวา ไปกิ๋นไปตานโดเนาะ คืนสีขาวเฮาไปไหนโลมโตกั๋นเว้ยแต๊ๆ บ่เป๋นหยังเน่อ เกิดขึ้นตั้งอยู่ดับไป แหมกำเฮาก็ไปแถมใหม่เนาะ มันจะเป๋นอันสะเก่าดำโหละ ก็จะเป๋นรายก๋านอื่นกั๋นต่อไปต๋ามสถานก๋ารณ์เนาะ ไปต๋ามวันเวลานะ เมษาก็วันนี้วันสุดท้ายแล้ว 30 เมษามี 30 วันโยมนะ งานประเวณีวัดหลวงเวียงละปูน เปิ้นก็จบไปเมื่อเดือน 8 ปิง ถ้าเดือนแฮมมา 8 ค่ำก็ไปปะกั๋นตี้วัดพระบาทตากผ้าแถมแล้วเอี้ยนะ ก่อนมันจะเอี้ยโด จะเลื่อนมา เลื่อนมา เลื่อนมา ซึ่งก็ว่าเป๋นวันพระบาทตากผ้านี่เป๋นวันอันแฮม 8 ค่ำ เป๋นวันถวายพระเพลิงเนาะ พระเพลิงของพระพุทธเจ้า แล้วก็อันศรัทธาญาติโยม วันนี้ก็มาปบมาปะกั๋นตรงกับวันศุกร์นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ศุกร์ของวันตี้ 30 แล้วก็กี่ค่ำวันเนี่ย ตุ๊ลุงเดือนเมษาอยู่ แฮมมานี่ 4 ค่ำแล้วเน่อ ศรัทธา เดือน 8 แฮมมานี่ 4 ค่ำแล้วนะ วันนี้ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุเก้าสถานีตวยกั๋นใหญ่ๆ ตุ๊ลุงจะนำไหว้พระกั๋นเน่อลุงเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโต กับครอบกับครัว ลูกหลานตานเต้าเนาะ หื้อมีความสุข มีความเจริญปลอดภัย ปราศจากตุ๊กข์โศกโรคภัยตังหลายต่างๆ อยู่กับหอกับเฮือนไปนะ ลุกกั๋นมาแล้วบ่ โรงบาลเขานี่ โรงโอนเขา แม่บุญพินเขา ตึงโหลงตึงหลาย เฮาจะได้ไหว้พระแล้วก็สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ แต่ว่าแม่โหลงเขาก็บ่ต้องลุกมาเตื้อก็ได้เนาะ นอนอยู่ตี้นอนน่ะ มันเจ๊าอยู่ หลับไปฟังไปเน่อ อ้าว ตุ๊ลุงจะเป๋นเก๊าเป๋นโหนนำไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย พุทธคุณ ธรรมคุณ สังฆคุณ คุณพระติไตรรัตนะผ่านแผ้ว คุณพระแก้วเจ้าตังสามประก๋าน จงได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ วัดวาอาราม พระสงฆ์องค์สามเณร อยู่ดีกิ๋นหวาน เรียกว่าอยู่ก้ำจูศาสนาไปกั๋นไป ชงปิ๊นชงปิ๊นชงไป ได้ปิ๊นเน่อนาบุญของป้อออกศรัทธา ได้สักการะปู๋จากราบไหว้เนาะ ยึดเหนี่ยวจิตใจ๋เผยแผ่สัจธรรม กำสอนขององค์พระสัมมาสัมพุทธเจ้านะ นำธรรมกำสอนของพระพุทธเจ้านี่นักนะ ศรัทธา เปิ้นว่ามีเถิง 84,000 พระธรรมขันธ์นะ ฟังกั๋นไปนะ ป้อออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีสะหลีตีฆา อายุหมั้นยืนยาวนะ อย่าเจ็บอย่าจนนะ ความตุ๊กข์ก็หาย ความสบายหื้อมาอยู่ก้ำหน้านะ อยู่ดีมีสุข เปิ้นว่าลุกมาเมื่อเจ๊ายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง นี่ ยิ้มแย้มแจ่มใสเน่อ ว่านี่หยังก็ ยืดหยุ่นยิ้มแย้มหยังเนี่ย เปิ้นมีความหมายมันนะ อุ้ยนงเปิ้นแต่งมาหื้อ ฉะนั้นญาติโยมตังหลายก็ขออยู่ดีมีสุขกั๋นเน่อ ขอมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ ตึงยิ่งตึงใจ๋ เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลาย วันนี้วันศุกร์ วันพูกนี้จะเป๋นกิจกรรมนะ โอ้ จะมากั๋นหลายแถมแล้ว บ่ว่าฆราวาสญาติโยมเนาะ ป้อน้อยป้อหนานป้อจ๋ารย์ ลำวัดกรรมการก็ดี ไวยาวัจกร แก่วัดก็ดี ท่านนายก ท่านกำนัน ป้อหลวง ผู้จ้วย สารวัตร แพทย์ โอ้ มากั๋นหมดอะ ประธานแม่บ้าน โอ้ วันพูกนี้จะเป๋นวันเสาร์ จะยกวัดไปตี้บ้าน เอาอกเอาใจ๋ป้อหลวงแม่หลวงเขาเตรียมได้ไปวัดแต่หึงอ่ะ มื้อเนาะนะ จะไปก็ได้นะ กะตุ๊ลูกหลานบ่หื้อไป ก็ไปตกไปต้าว เออ แต่กะ เอาสุขภาพไว้ก่อนเน่อ เออ เอาสังขารไว้ก่อน พูกก่อน พูกก่อนเนาะ พูกก็อดเอา จะได้ปั๋นศีลปั๋นปอน โยงเข้าบาตรสุมาขันแก้วเจ้าตังสามนะ เอา เอิญเอ่ยไปเกินเน่อ สถานีวิทยุตี้ฮับสัญญาณนะ รายการธรรมะโชงเวลาตี 3 เถิงตี 5 วันนี้ก็เก้าสถานีตวยกั๋นเน่อ โอ้ เช็คระบบแล้วดังกู้ตี้เน่อ โอ้ ฟังกั๋นอย่างจุใจ๋ ศรัทธาญาติโยมตังหลาย เมืองฝางก็ดัง สถานีวิทยุเพื่อการศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตุ๊ปีเปิ้นลุกเจ๊า เปิ้นตื่นเจ๊า เอาตุ๊ลุงทองออกเจ๊า ข่างเพลงเก่าเข้าเจ๊าเนาะ ฟังกั๋นอย่างจุใจ๋ ฟังกั๋นตึงโลกิยะโลกุตตระเนาะ ตึงภาคบันเทิงก็เป๋นเสียงเพลง ภาคธรรมะก็เป๋นน้ำธรรมกำสอนตุ๊ลุงทอง สถานีตี้สองก็คลื่นสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ เมืองฝางปู้นนะ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮา ต้านพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตุ๊ปีจำเริญ โชติธัมโม จากวัดสันโค้ง อำเภอแม่อาย ลิงก์สัญญาณไป โธ่ ตุ๊ปีแถมกั้นนี่กะ ทีแรกกะเปิ้นจะเม่อโด เม่อซบเติ๋นน่ะ แล้วก็สถานีตี้สาม วิทยุแดนดินถิ่นล้านนา บ้านโฮงโง นะ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ อันนี้ก็กำมีงานตี้ไหนเปิ้นก็ไป เปิ้นฮับเป๋นต๋ากล้อง จิตอาสาเน่อ ปี้อ้ายเฮานี่นะ จิตอาสา สถานีตี้สี่ ธรรมะ คลื่นธรรมะของชุมชน วัดห้วยตองสักนี่ อันนี้ต๋ำบลโขงเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต ต้านอาจ๋ารย์ชวลิต ชัยวังโส นะ เปิ้นก็ควบคุม โอ้ ดังเจ้าเน่อ ตี๋ 2 เปิ้นเปิดแล้ว เปิดเพลงไปละ ใค่เมืองฝางนะ เปิดสถานีอัตโนมัติค่ายมาสักหมอก 2 โมงน่ะ ได้ฟังเน่อ ได้ฟังธรรม ฟังเพลงนะ อันนี้เปิ้นเอาหมิ่นหื้อเนาะ ตี๋ 3 ก็ตี๋ 3 ไอ้นึ่งยังบ่าย เปิ้นซะน้อยนี่ สลานึ่งชังนึ่งอะ เอา ต่อไปสถานีของเน็กแนวเรดิโอนะ วิทยุเน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน บนเน่อ จังหวัดลำปางเนาะ สถานีตี้เจ็ดก็สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ ครอบคลุมไปตังอำเภอดอยเต่าปู้นตวย FM 90.75 เมกะเฮิรตซ์ สถานีตี้แปด สถานีวิทยุเปื้อก๋านศึกษาและพัฒนาอาชีพ R Radio Network นะ FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะเน่อ สถานีสุดท้าย สถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ โด เก้าสถานีนี่นะ ศรัทธาญาติโยมตังหลาย เปิ้นฮับคืนสัญญาณไปนะ กระจายเสียงไปหื้อต้านผู้ฟัง คันมีเปิ้นเฮาก็บ่ได้ฟังเน่อ ตุ๊ลุงเขามีจางแหละ เอาปากมาฮอมมาสู่ใจ๋หูดัง ฮูมหูดังไป สถานีหลักใหญ่ก็เนี่ย ตี้คืนห้วยตองสักนี่เน่อ ศรัทธาเนาะ ก็กั๋นถ้าฟังกั๋นนี่ก็ นี่ก็โซนใต้นั่นนะกะ อำเภอจอมตอง เวียงหนองล่อง ป่าซาง ดอยหล่อเนี่ย นี่สามสี่สถานี สามสี่อำเภออะ แต่อันนี้เปิ้นฮับลิงก์สัญญาณไป เมืองฝางก็เอาไป เมืองน่านก็เอาไป เมืองน่านนี่ว่าจะแก้มันกันเจ้ามีเหรอ เมืองน่านเปิ้นมีแรงเนาะ น่านฟ้า เมืองน่านปู้นนะ ท่านด็อกเตอร์สุจินต์ อันนี้มีเก้าสถานีนะโยมเนาะ ก็ต้องขอขอบคุณสถานีทุกช่องทุกคืนตี้เปิ้นฮับลิงก์สัญญาณไป บุญแต๊ๆ ศรัทธาเนาะ ตี้เฮาได้ฟัง แต่ก่อนถ้าฟังน้ำฟังธรรมต้องรอเข้าวัสสาก้า เปิ้นขึ้นเฮือนใหม่ก้า เอ้ยเนาะ งานศพงานสาก ก็ได้ฟังธรรมแม่กำ บ่าเดี่ยวนี้ส่งจู้เถิงบ้าน เหมือนกับนิมนต์ตุ๊ลุงไปนั่งอยู่โฮคอมฮะ อู้ย หันอบ อบ อบอะนะ สวดมนต์ก็สวดปัด ขจัดปัดเป่าเสนียดจังไร หยังไปหมดอะ ศรัทธาญาติโยม มันสุบแต๊ดสุบจับ ตี้แม่เขาอี่ป้อเขาบ่ได้ไปไหนนะ อยู่กับหอกับเฮือนกับบ้านกับจอง เรียกว่าหยุดบ้าน อยู่บ้านหยุดเชื้อเพื่อชาติเนาะ อยู่กั๋นไปกิ๋นตานกั๋นไป ไปวัดไปวาบ่ได้ก็ยกมือไหว้ไปมือสา เอาวิทยุปิ้นกู๋ปิ้นกีมไป ศรัทธาญาติโยมเอ๋ยเนาะ โธ่ กั๋นปิ้นว่าวันนี้เฮาไปศพเติ๋นก็ปะโธ่ มันก็ละวุ่นละวายกั๋นแล้วก็ปะโธ่ วันนึ่งโทรหากั๋นหนเนี่ยเนาะ ขาม ขาม มึงนึ่งข้าวจบแล้วเหรอ มึงนึ่งข้าวอันสุกแล้วเหรอ เอาเผลอกู้เนาะ เอาห่อข้าวไปกิ๋นข้าวต้อนกับปู้นน่ะ กาดตุงเกวียนปู้นน่ะ ศรัทธาเนาะ ก็กั๋นไปก็โมนเนี่ย บ่เต็มกว่า 100 กั๋นนะ ศรัทธา ตี้มาจองตี้ตุ๊ลุงนี่เป๋นสามสี่กั๋นหมดแล้วเนี่ย แล้วก็ตี้เปิ้นไปจองตี้อื่นเอาเนาะ ตี้ต้านพระครูเขา ตี้ตังแม่จงดีเขาปู้นน่ะ เมืองฝางปู้นฮะเนาะ ตุ๊ปีเลินก็จะเอาไปกั๋นเนี่ย แล้วก็ตังเมืองลี้แถมโล อีกอะ ตังอันแม่เจียมมานู้นน่ะ เปิ้นไปกั๋นนะ ศรัทธา ก็บ่เป๋นหยังนะ ศรัทธา อยู่ไหนก็กิ๋นก็ตาน เฮาก็ฟังวิทยุไปก่อน รอจังหวะโอกาสเวลา ก็ต้องเจอฟังเปิ้นเนาะ ศรัทธา หนตางโล่งหมดอะ เดี๋ยวเนี่ยนะ จะไปดันทุรังเน่อ เปิ้นว่าแล้ว เดี๋ยวนี้ใผบ่ใส่แม็กนี่นะ เปิ้นจะปรับ 20,000 ก่อนนะ ตุ๊ลุงนี่เกียมไว้นะ เกียมไว้ในถุงย่ามนี่ มันเต๋มกว่าสามอันสี่อัน สำเร็จไปปะเปิ้นเลย ลื้อมา เอานี่ไป เอานี่ไป เอาอันเก่าของตุ๊ลุงเนี่ยเนาะ เออ อันใหม่ก่ะ อันเก่าไปใจ๋ บางพ่องก็ว่า ถ้ามาแล้วนะตุ๊ลุง ถ้าไปใจ๊งานหื้อแล้วนะ เอาขว้างไปเลย อันใหม่ใส่ ว่า โอ้ ก็เสียดาย มันยังงามอยู่นี่ มันยังใหม่อยู่เนี่ยเนาะ เออ อันนี้ก็ปลอดภัยไว้ก่อนเน่อ ศรัทธา ก็เจอเปิ้นจะไปดันทุรัง เปิ้นว่าเมื่อเตอก็มันต้องเมื่อมันบ้านเฮา เดี๋ยวนี้บ้านพื้นที่สีแดงก็มีนะ ศรัทธาเนาะ โอ้ บ้านเฮาเมืองเฮาก็ยังดีเนาะ อยู่กิ๋นอยู่ตานอยู่กับบ้านกับจองกั๋น อินดู อินดูปี้น้อง ป้อบ้านแม่บ้านตี้เปิ้นผ่อนข้าวผ่อนของนะ แต่เปิ้นไปเยียะก๋านทำงานตางใดก็บ่ได้ แม่ก๊าแม่ขาย อย่าแม่ลงปั้นก็น่ะ กาเปิ้นหยุดเนี่ยนะ เสียหายหลายหมื่นนะ 2-3 วันเนี่ยเนาะ โอ้ เปิ้นก๊าใหญ่อะ ปวดไปหื้อกูกาดไปว่ากาดแม่ตื่นบ่เนี่ย เอาละ หำกั๋นไปนัก ศรัทธาเปิ้นก็ฟังกั๋นหลาย แม่บุญเมือง ฮ้องหา ลุกแล้วเออ แม่บุญเมือง อุ้ย อายุ 83 แล้วเน่อ แม่หลวงบุญเมือง ฮ้องหานี่นะ เปิ้นว่าฟังตึงวันน่ะตวยเนี่ย แม่ตุมาเหรอ แม่ตุมาป่าห่า แม่ไพ แม่ไพตั๋วแทนบ้านขว้างนี่ เออ เปิ้นมาแล้วนะ ก่อนเข้ารายก๋านน่ะ ฟังอยู่เน่อ ตั๋วขอเป๋นสายแรกแก่กำนึ่งลอเนี่ย แม่เย็นปิ่นตาอุ่น ตั๋วแทนปี้น้องบ้านร่องเคอขวาว เวงหนองล่องปูนแถม แม่น้อยจุ้มแก้ว สุวรรณวิหารเนาะ โอ้ เอิ้นไปตางป้อหลวงมงคล มูลชีพ นี่ นี่ปี้อ้ายใต้หูเฮาปู๊น เปิ้นอยู่หนองเงิกนะ ปี้น้องหนองเงิก พดไปตางตาไล ปงชัย ลุงไล ลุงไล บ้านปงชัย เลยสังขะน้อยไปนะ กำนันอี๊ดเขาเนาะ สังขะน้อย แล้วก็เอิ้นไปตางแม่ดีเนี่ย สุวรรณล้อมเนี่ย แม่ดีนี่เปิ้นอยู่ป่าซางน้อย ไอ้บุญยังเขาเหรอ แม่สารป่าแดดแล้วฟัง เออ แม่คำแสงบุญนี่อยู่ตางป่าตองเนี่ย แม่คำเปิ้นก็ฟังนะ เอิ้นไปตางท่านนายกกำเน่อ เออ นายกเดชา ทองเพ็ญ ป้อกำนันสุรัน จุ้มเขียว ป้อกำนันตำบลตาตุ่ม เออ แล้วก็อันก่อนนี้เฮาไปกิ๋นไปตานตี้ไหนก็ต๋าม กั๋นไปตางไฮดุงเนี่ย ไปปะใส่คุณเจ้าแม่เต็มต๋า ณ เชียงใหม่เนี่ย เดี๋ยวเปิ้นไปอยู่ตวยลูกตวยเต้าเปิ้นเจียงใหม่ ว่า ปู๊ อันนี้หุมกิ๋นหุมตานเน่อ สว่างสว่างก็หื้อเขาขับรถขึ้นมาส่งป้าดอยน้อยนะ มาตานตี้หลวงพ่อเนี่ย เจ้าแม่เต็มต๋า ณ เชียงใหม่ กิ๋นตานตี้ไหนก็ไป เปิ้นเสริมบุญบารมีตุ๊น้าเนาะ ตุ๊น้าบุญเกิดนะ เปิ้นไปตวยกั๋นโด้ อุ้ยเอ่ยแล้วนะ หมื่นแสน ไฮดุงอะ แม่อุ้ยเอ่ยหมื่นแสนเนี่ย เปิ้นอยู่ไฮดุงโด้ โอ้โห อันนี้เหมือนกู้แฝดเน่อ กั๋นไปไหนก็ไปกิ๋นไปตานตวยกั๋น โมนแล้วปอโด้มก่อนนะนะ กิ๋นตานหยังก็โมนเนาะ เอาละบ่ ศรัทธาญาติโยม เอิ้นเอ่ยกั๋นไปหลายตี้ละนะ ตุ๊ลุงจะเตธรรมกั๋นเน่อ ศรัทธาเนาะ เป๋นเจ้าภาพโฮมกั๋นน่ะเนาะ โฮมกั๋นหลวงกั๋นหลายอะ มาอุ้ยป้อเลินมีเขา ปี้ยุวภาเขานี่ แม่นิดแก้ววลีเขา แม่เพ็ญขาวเตี้ยเขาน่ะ ตึงหลวงตึงหลาย วันนี้เอามาแถมแบบเน่อ ธรรมตุ๊อุ้ยเหมือนกั๋น ด้วยรักและอาลัยว่ะ ในเนื้อธรรมนี่ปรากฏว่า อี่แม่ แม่ของเปิ้นเนี่ยมีลูกหลานหลาย แล้วก็ไปอยู่ก๋านต่างบ้านต่างจอง ไปทำก๋านทำงาน ละปูน ลำปาง เจียงใหม่ พะเยา แผวปู๊น แผวตังกรุงเทพฯ ไกลน่ะ คือว่าแม่เปิ้นต๋ายน่ะ บ่าอ้ายเก๊าก็โทรไปหมดอะ มาเน่อ มาส่งสก๋านต้านขับแม่อี้น่ะ เปิ้นก็ด้วยความว่า กำว่าต๋ายเนี่ยมันเตื้อเดียวโด เกิดก็เตื้อเดียว ต๋ายก็เตื้อเดียว เกิดเต้าใดก็ต๋ายเต้าอั้นเนาะ ก็สละเวลากั๋นเนาะ ก๋านต๋ายเนี่ยมันต้องมาเตื้อเดียวละเนาะ มาส่งสก๋านต้านขับ อันนี้แม่เปิ้นต๋าย ความเป๋นมาจาใดลองฟังบ่าเน่อ ปี้นันศักดิ์ ปี้นันศักดิ์ มาอาราธนาธรรมกั๋นลอ อันนี้เอาปี้นันศักดิ์ให้กำเนาะ ศรัทธาเฮาตังหลาย ต่อไปเฮาจะฟังธรรมเน่อ ไปปากกั๋นเน่อ ตั๊ก ตั๊ก ไปอู้โก๋นธรรมเน่อ เป๋นบาปนะ ตั๊กเอิ้น เอาเลยนะ ไปอู้นัก เอาเลย เอาเน่อ เอาเน่อ อาราธนาแล้ว ยันตุนิมิตตัง อาราธนัง กะโรมะ โห หนานมันใจ๋ก้า อันนี้มันคาถานอนบ่หลับนี่ โอ้ ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน มันสลัมไปเฮ้ย หนานศักดิ์นี่ก็ได้แต๊ มีหนานศักดิ์ตังใด ว่าตังลุงนิมิต อันนี้เอาแต๊ละ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสะยัง ปะณิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ตี้จริงนี่ คุณแม่จงดี เชื้อกันทานี่ เปิ้นอาราธนาแบบสรพัญญะได้นะ นิพพาน เนี่ยก็อันนะ เปิ้นแหมแบบนะ พรหมาจะโลกา น่ะ จะฮ้องเปิ้นก็เกรงใจ๋น่ะ เปิ้นว่า อี่แม่ก็ทำได้นะตุ๊ นี่นะ เอาวันใหม่ก่อนเนาะ เออ มาเลยนะ มาแล้ว เอานะโมกะ หลวงฟังเนาะ ฟังแล้วก็หลับไปนะหลวงเนาะ เป๋นธรรมกล่อมหลับนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอ อัญเจนะติกาลา ตัลลยันติรัตติโย วะโย คุณา อนุปุพพัง จาหันติ เอตัง ภะยัง มะระเณ เปกขะมะโน ปุญญานิ ยาติระกะ สุขะวะหัง สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจาย ป้อแม่ตังหนุ่มเฒ่าแก่หญิงจาย อันกานิ่งกึ๊ดฮอดใจ๋เติงตอดหวนหา อันอยู่ลาต๋าต่างห้องต่างงาต่างเต๊ต้องต่างตำบลนะ ตังต่างชุมชนจังหวัด และก็ใจ๋ผูกมัดกั๋นจากกั๋น สายใยหวั่นคงมั่นบ่ขาดอันลืมเลือน ปี๋วันเดือนผันผ่าน ใจ๋บ่ย่านลืมลง ใจ๋ยังคงกึ๊ดฮอดอยู่ตลอดเวลา เป๋นเกวียน เป๋นเกี่ยวนาปี้น้องเกิดร่วมต้องมาต๋า ธรรมนี้เตียดยาวก่อนเน่อลุงเน่อ ก่อยฟังตุ๊ลุงเน่อจ้า เจ้าว่าจ้าจ้าเนาะ เป๋นญาติกาเครือญาติ เกยร่วมจาติทำบุญ เกยเกื้อกูลจูจ้วย เกยอยู่โดยจ้วยเหลือ อยู่ตกเหนือออกใต้ เถิงอยู่ไก๋อยู่ไก๋ ไก๋กั๋นเปียงใด ปันลี้ใจ๋สั่งจี้โทรหา คนไก๋ คนไก๋ต๋าเบอร์เก่า มือถือเล่าความใน กดเบอร์ กดเบอร์ไปลัดฟ้าเร็ว บ่จ๊าตันใด ส่งเสียงไปเอิ้นบอก หื้อปิ๊กปอกคืนมา ปันว่าแม่องค์คำ เหนือเก่าได้จากเจ้าเมื่อมอน ได้ลาจรกลาภาค เมื่อได้ทราบข่าวหาสาร จึงละก๋านมวลมิ่ง บึงรถวิ่งเดินตาง จากลำปูนลำปางแป้น่านเจียงฮายพะเยาย่านเวียงลอ จาก กทม. กรุงเทพฯ จากนิเวศทำงานละ บ่ใจ๋ยา บ่ใจ๋ยานเนิ่นจา ออกมุ่งหน้าเดินตาง บ่ละวางยั้งจอด จ๋นมารอดเกหา พร้อมหน้าต๋าจูผู้ลูกหลานกู้ยิ่งใจ๋ ต่างอาลัยเจ้า ต่างอาลัยแม่เจ้า ต่างโศกเศร้าเววา จุดธูปดากราบไหว้แสนโศกไม่อาดูล นึกเถิงกุณใหญ่กว้างอันแม่สร้างธรรมมา แผ่บุญญาเตื่อมตุ้ม ปกหอบอุ้มลูกหลาน เกยเจือจานปี้น้อง ยามตุ๊กข์ต้องก๋ายา ปากั๋นมาพร้อมหน้า จิตแก้วกตัญญู จ้วยกั๋นดูอยู่เฝ้าตังศพแม่เจ้า บำเพ็ญบุญกุศลกุณแต่งห้าง จ้วยกั๋นสร้างเตียมดารา นิมนต์พระสังฆาสี่รูป มาจุดธูปสวดพระอภิธรรมสามคืน นำตานตอดหยาดน้ำหยอดไปหา ประดับมา ประดับบุปผาดอกสร้อย ดอกใหญ่น้อยมวลมีสัน สีสันดีผ่องแผ้ว ติดไฟแก้วแวววาว เหมือนดวงดาวไร้ฟ้างามเจิดจาราตรี ดีงา ดูงามดีบ่เศร้า ประดับศพเจ้าแม่แล้ว ลิสนาพวงหรีดบรรจง จิตห้อยฝากกตัญญูตา ดวงดอกสีสันบอกศรัทธา เจตนาล้ำเลิศเปื้อชูเชิดความดี ตี้แม่มีฝังปลูกต่อหลานลูกปุตตา ต่อญาติกาปี้น้อง ต่อเปื้อนป้องวงใย ด้วยฮักอาลัยสุดซึ้งจากก้นบึ้งหัวใจ๋ สุดนักจะ สุดจะไขกำบอกเอ่ยปากออกตันใจ๋แลนา โพนโตเตวสังขโย อดุลาศรัทธาตังหลาย อันว่าสายเครือญาตินา เกิดร่วมจาติโลกา ต่างภาษาเกิดก่อกรรมมา ต่างกำเนิดตี้มา ต่างศาสนากราบไหว้ ในโลกไตรสากล เฮาเป๋นคนเหมือนกั๋น มีฮักฉันเผื่อแผ่เปื้อนเกิดแก่เจ็บต๋ายเหมือนกั๋น จู้ผู้บ่ใผบ่อยู่คงทน ยืนอยู่บนโลกกว้าง หมดบุญสร้างธรรมมา จะจ๋ำมาไกลกาลจาก ต้องจ๋ำพรากลับต๋า เพราะโลกนี้นากว้างใหญ่ หานั้นใจ้ของเฮา เปียงแต่มาเจ้าพักผ่อน เปียงแต่มาเซาพักผ่อน เป๋นตี้หย่อนก๋ายา เป๋นศาลาพักจอด ตี้เกาะกอดชั่วคราว มีเรื่องราวหลายหลากบนโลก หากสงสาร มีเปรี้ยวหวานมันใส มีร้องไห้ มีไข้หัว มีหน้าหนัวพราวพริ้ม มีรอยยิ้มและก็น้ำต๋า มีโมโห มีโมหะจ้องจัก มีตังฮักตังจัง มีพลัง และก็มีทอดแท้ มีป้ายแป๊และก็ผิดหวัง มีตุ๊กขังขมขื่น มีสุขตื่นมาสมอุรา มีโศกาเศร้าโศก มีรักโลภโกรธหลง มีหวังป่งยึดมั่น มีเขตคันวันคืนเวลา กืนสรรพสิ่งบ่อยู่นิ่งเหมือนฝัน อาทิตย์จันทร์ต้องตาว ลอยลับเข้าเมฆาสายธารา น้ำกว้างบ่อาจอั้ง ไหลวนอยู่อายุคน และสัตว์โลกบ่วิโยคหวนมา วันเวลาเคลื่อนย้ายเหมือนดั่งคล้ายความฝัน จีวิตทันสรรพสิ่งสมบัติมิ่งมากมาย ต้องมาลายลาจาก ต้องพลัดพรากจากกั๋น เหมือนความฝันว่างเปล่า ในคืนเก่าวันวา สังขาราบ่แน่มี เกิดแก่เจ็บต๋าย ต่างต๋าสัตว์ตังหลายมวลหมู่ อันเกิดขึ้นอยู่ ดับมาไป บ่มีใดคงมั่น ล้วนแต่อั้นเปปัง ดังพุทธังหน่อเนา ต๋นบ่เศร้ามุนี ต๋นไปดีจากโลก ป๊นวิโยคโศกา ได้ตรัสเป๋นคาถาบาทไตร ตรัสสอนไว้นานมาว่า อาเจนาติกาลา ละตาลายันติ รัตติโย วะโย คุณา อนุปูพัง ชาหันติ เอตัง พยัง ละมะละเน เปขะมาโน ปัญญาณิกายิละกะ สุขาวาหัง กาว่าก๋านนี้ล่วงละ ก๋านนี้นามาล่วงละติเว พ่วงผันไป อายุวัยเลยล่วงไปต๋ามห่วง ไปต๋ามห้วงเวลาคืน วันคืนนาคาค้อย จากเด็กน้อยโสภา เป๋นกัลยาหนุ่มน้อย วัยเป่งป้อยงามเอย บ่ วัยล่วงเลยแบบเบา ได้แก่เฒ่าชรา เถิงเวลามาฮอด ก็มาม้วยมอด เมื่อมรณะลากร ผู้หากหันภัยจากความต๋าย เปิงขวนขวายรีบสร้าง แต่ต้าตังดี กุศลมีเตื่อมตูมนะ บุญห่อหุ้มฮักษานำมา สุขหนามาให้ป๊นตุ๊กข์ไหม้แลนา เตสนา ปริโยสาเน ไตยเต ด้วยธรรมแรงฮักและแรงอาลัย อันยิ่งจายลูกเต้าตังหนุ่มเฒ่า ยิ่งจายยิ่งมาร่วมปิงเคียงข้าง มาร่วมสร้างแดนนา แตนบุญ ขอผลบุญนี้ไซร้ ขอจุ่งได้ปบปะเถิงดวงวิญญาณแม่แต๊เล่า ขออย่าเจ้าหายสูญ ขอบุญหนุนจูจอด หื้อแม่ฮอดเนรปานเถิงสุขสำบาน หื้อสุขบานค่ำเจ๊าเตี้ยงแต๊ ดีหลีแด่เต๊อะ นิทธิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุยังธรรม ด้วยฮักและอาลัย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ตี้จริงนี่ก็ ธรรมนี่ก็อัน มันก็บ่ใจ้ยาว ตุ๊ลุงมันว่าหนังสือ อ่านหนังสือจ๊านะ ศรัทธาเนาะ มันเป๋นบ่าล็อกกอกแกกเหมือนกั๋นนะ ธรรมบางผูกเนี่ย มันจะเอาไปปฏิธรรมเน่อ สุมาเน่อ กั๋นธรรมมันติดหมอก็ยังธรรมว่านะกะ ธรรมว่านี่มันได้ออกงานบ่อยจ๊ะ ไปอยู่โมะ โมะ โมะนี่ ธรรมนี่เป๋นล็อกกอกแกกหน่อยเนาะ มันก็เหมือนธรรมตี้เฮาเตสน์หมั้นนะ ศรัทธา ธรรมนะ ก๋านเฮาเตสน์หมั้นเนี่ย มันก็คล่อง อันธรรม ธรรมอันใหม่นี่มันก็ เฮาก็กอยเตสน์ไปอันนี้ สันเตเฮาก็บ่เข้าใจ๋นะ ก็ขนาดเฮาเตสน์เฮายังบ่เข้าใจ๋อะ แล้วใผจะมาเข้าใจ๋เฮา ก็เปิ้นพรรณนาไปเถิงคุณป้อคุณแม่ แม่เปิ้นต๋ายว่าหั้น ในธรรมนะ บางก้องว่าแม่เปิ้นต๋ายบ่อายเก๊า อี่หล้าก็ดีนะ แป๋งหนังสือก่อนนี่โทร ก่อนนี่มันจะมีโทรศัพท์เนาะ แป๋งหนังสือหากั๋น โอ้ บ่าเดี่ยวนี้มันง่าย ยกหูกำเดียวก็หันหน้านะ มาค้ำ มา จู สูเข้ามาเน่อ อี่แม่มีแล้ว เออ มาจ้วยกั๋นเน่อ มาหางกิ๋นหางตาน มาส่งสก๋านเลิกซาก เนี่ย โทรไปเลยอะ ฮู้เลยอะ ศรัทธา มาเลยแหละนะ อยู่ตังละปูนลำปาง อยู่ตังเมืองแป้ เมืองน่าน เมืองกรุงเทพฯ ก็ปากั๋นมา มันต๋าย มันตึกเตื้อเดียวนะ เปิ้นว่านะ ฉะนั้นก็บุคคลใดนะ ตี้เปิ้นฮู้คุณฮู้บุญป้อแม่นะ เวลาว่าป้อแม่ละสังขารแต่เส้งบุญไปก็ดี มาส่งสก๋านตานขาบเนาะ บางคน บางผู้บางคนเนี่ย ป้อแม่เนี่ย มีตั้งหกตั้งเจ็ดเนี่ยนะ ลูกมีสองคน เออ มันใจ๋ก้ามันปี๋นนี่ ป้อแม่สองคนมีลูกตังหกตังเจ็ดเนี่ย ต่างคนต่างอยู่เนาะ ก็กั๋นไปอันเสียศพอี่ป้ออี่แม่แล้วก็ดี ปวดโทษได้ซ่อมแล้วเนี่ย เดือดร้อนกั๋นเนาะ เดือดนั้นปูนปี้ มันก็มีเหมือนกั๋นนะ แต่บางคนบ่ใจ้ปี้ใจ้น้อง บ่ใจ้ลูกใจ้หลานน่ะ อันเปิ้นมาฮับตานก่อมว่ะ ก่อมก็คือหล่องนะ เออ อันนี้เปิ้นมีดู คนเฮานี่มันตานนี่ เปิ้นได้มาได้คติเนี่ย เปิ้นว่าเนี่ย ครูบาอาจ๋ารย์เปิ้นว่า ถ้าใผตานหล่อง ตานตี้เปิ้นไห้เปิ้นหุยนี่นะ ตานหล่อง กว้างศอกยาววาหนาคืบนี่นะ เปิ้นว่าอายุยืนนะหมอเอี้ยนะ ศรัทธาเนาะ เนี่ย มันใจ้ยาคะกูลลูกเต้าน่ะ เปิ้นอยู่กุนต่างเนาะ เปิ้นยังตานก่อมเนาะ อันนี้อู้เถิงเรื่องกรรมก่อนเนาะ ในหนังสือของตุ๊ลุงฤทธิ์นะ ศพวากแม่แจ่ม เปิ้นอู้เถิงกุนป้อกุนแม่ ถ้าว่าใผทำกรรมกับป้อกับแม่เอ้ยนะ กรรมหนักมีสองอย่าง กรรมหนักมีสองอย่างก็คือ นึ่ง กรรมทำกับป้อกับแม่ อันนี้เป๋นกรรมติดโหจรวด บ่ต้องรอจาติหน้า มาตึงแตนจาติเนี่ยหลง หันมาหลายรายแล้วนะ เนาะ กรรมตี้สองคือกรรมจากวงศ์ตระกูล เออ กรรมกับวงศ์ตระกูลมันมีจาใด ตุ๊ลุงจะลายหื้อฟังเนาะ ตุ๊ลุงฤทธิ์เปิ้นเขียนมาอย่างอี้นะ นึ่ง กรรมทำกับป้อกับแม่นี่ก็คือผู้หื้อกำเนิดนะ ป้อแม่เนี่ย เลี้ยงดูปู๋ปาลูกเต้ากู้คนใหญ่หน้ากาบ้านมา ตั้งแต่แรกเกิดมาละ เออ ตั้งแต่แรกเกิดมา ป้อนข้าวป้อนน้ำหื้อแก่เฮา ใส่เสื้อใส่ผ้า อุ่นหนาวหยังก็แม่ ป้อแม่ใส่ใจ๋ใส่ดูแลเป๋นอย่างดี มดบ่หื้อไต่ ไรบ่หื้อตอม เนี่ย ทะนุถนอมก้อมเก้ง เลี้ยงเต้าตี๋นเต้าฝาหอยฝาจ้อน เนี่ย ฝึกอู้ฝึกปาก นะ ฝึกกิ๋นข้าว มัม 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 อากั๋น อ้ำ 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 มัม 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 นะ ฝึกเตียว ปักไม้ แล้วก็เอานั้นเข้าสอดหื้อมันเตียวแหวด ก่อนนี่มีนะเนาะ หื้อมันเตียวแหวดเนี่ย เออ ทะนุถนอมก้อมเก้ง ดูแล ใหญ่มาแล้วก็ส่งไปศึกษา เนี่ย ส่งไปเล่าเรียนศึกษา ลูกไห้ก้าก็ฟ้าวเฮาอันยั้งหมดอะ กิ๋นข้าวอยู่แต๊ๆ ก็ยั้งนะ ลูกไห้ลูกฮ้องตันที มาตี้ลูกตันที ซ้ำเตื้อนะ อุ้มลูกอยู่ในตักอะ ก่ำลังกิ๋นข้าวอยู่ มัม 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 ปุตโตโพ ลูกมันสุมานะ ลูกมันขี้นะ เอาไปล้างไปซวยก่อนนะ ศรัทธา ไปล้างไปซวย มันขี้จามหยังสักอย่าง เกือเดียวแล้วมากิ๋นข้าวต่อ เปิ้นเฮา มันกิ๋นเนาะ เนาะ เฮ้ย มากิ๋นข้าวต่ออย่างไหน เปิ้นบ่ใจ้จะ บ่ใจ้รังเกียจเฮาดู เออ เดี๋ยวนี้ปุตโตป้อแม่แจ๊สุมาเนาะ แจ๊ขี้แจ๊เยี่ยวนี่ อันเหน่งกั๋นดู เปิ้นนะ เออ แก้ว เฮียมไปผ่ออี่แม่ผมว่า ได้ก็ฮาเนี่ย เก่งกั๋นดู เออ โต โต ฮานี่ซักผ้าสีขี้ผ้าเยี่ยวตึงวันอะ สูขอยิ่งไปผ่อ บ่ใจ้แม่ฮาคนเดียวดอกบ่า ว่ากั๋นไปอันนี้ ขอนมีเฮ็ดเน่อ ลุงโอนเน่อ อย่างอี้นะ ขอนมีเฮ็ดนะ เนาะ หื้อความฮักใค่เอ็นดูป้อแม่ ดูแลลูกกว่าใผๆ น่ะ ทั้งหมดแม่ลูกเกิดมารูปร่างอัปลักษณ์บ่งามก็ต๋ามเต๊อะ เออ มันงามก็ต๋ามเต๊อะ มันลูกมันปฏิสนธิอยู่ในต๊อง นึกอยู่ออกนอกว่าลูกคนเฮานี่ ลูกเฮานี่มันใหญ่หน้ากาบ้าน มันจะเป๋นจะหื้อ มันรูปร่างมันจะเป๋นอัปลักษณ์ขี้ริ้วขี้เหร่ แม่ก็ฮักไว้ก่อนนะ ใหญ่หน้ากาบ้านมา เปิ้นมาบอกว่า ขาอัน อี่สี ลูกมึงอะ บ่ดีใบ้บ่ดีบอดอะ สุมาเน่อ มันจับใส่จื้อไป ตุ๊ลุงนึงว่าอะ วันนั้นไปบุบไปตี๋เปิ้นปู้นน่ะ มันไปตวยจาหมู่มันนะกา ลูกเฮานี่ดีอะ นี่ ยังป้องเอาลูกอยู่นั่นเนาะ ลูกคือแก่นต๋าดวงใจ๋ของป้อของแม่เนาะ เปิ้นว่าลูกมึงมันบ่ดี มันเป๋นจิโกจิโก จิโกจิกี ฮิปโปฮิปปี้ ใผว่าบ่ดี แม่ก็ว่าลูกดีอยู่ นี่เนาะ ก็เดี๋ยวก็แบมานี่ แบ แบมา แบหยัง แบมือ แม่ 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 ขอตังค์ 20 เหรอ เนี่ย เออ ลูกประพฤติโตโจช้าเลวทรามก็ยังฮักนะ อยู่เสมอ สักวันนี่มันก็เป๋นคนดีของป้อของแม่อะก้า เนี่ย ยังเข้าใจ๋ ยังมั่นใจ๋ โอ้ วันนั้นตุ๊ลุงมาฟังข่าว หันข่าวนะ ปุโธ่ เป๋นตี้น้อยอกหมองใจ๋นะหลวงเน่อ หมอนนั้นนี่มันคลั่งยาว่ะนะ มันคลั่งไอ้ยานะ ปู้เม็ดโด แล้วก็ไปซ้อมแม่มัน ขนาดแม่มันเป๋นโรคติดเตียงแต๊ๆ นะ ไปตี๋แม่มันน่ะ ปอมันเหลืออดเหลือทน ระงับยับยั้งบันดาลโทสะบ่ได้ ปะโถ จกเบอร์ 12 มันก็บะเบ๊ะบังอะ ไปมีเซ็ตเดสโมเร ต๋าย ปอก็เลยยอมไปติดคอกกั๋นแหละ แล้วใผจะไปผ่อแม่ตี้นอนติดเตียงเนี่ยนะ เฮีย ศรัทธาญาติโยมตังหลาย มันเหลืออดอะ มันเหลืออดได้ บาดนี้มันลุกหม้อนรกมาเกิดก็จะหื้อน่ะ เอ้ยน่ะ ตี๋ปอตี๋แม่ว่ะ แม่มันเป๋นโรคติดตั๋งติดเตียงก็ไปตี๋แม่ ขู่ฉันน่ะ แม่เอาตังค์มาอะ เอาไปขู่เอาตังค์ปอตังค์แม่เนี่ย โอ้ บ่ดีแต๊ยานี่นะเด้ ไปไก่นะลุงเน่อ ถ้าต้านได้ทำความชั่วดูแล ถ้าต้านได้ทำกรรมชั่ว บ่ดูแลปอแม่นะ ถ้าว่าเปิ้นสอนกำโต้เถียงเปิ้น ลูกได้กำ ปอแม่ได้เป๋น 10 กำ เฮ้อ บ่ใจ้ก่ะ โต้เถียงปอแม่ ลูกอยู่ดีกิ๋นดี ป่อยหื้อปอแม่อดอยาก นี่ โอ้ เตวบุตรเตวดาเฮาเน่อ ต้านนะ ไปลืมแต๊ พระเจ้าคินเนาะนะ ปอแม่เปิ้น เปิ้นต๋ายเปิ้นเตียวดุ่มๆ พอได้เปิ้นมาแอ่วบ้านแอ่วจ้องเนาะ โอ้ ปอแม่เอาป๋าตะมายำในเฮือนในคุ้มเฮานะ เป๋นมงคลแต๊ๆ เป๋นมงคลแต๊ๆ บางพ่องนี่ปอแม่เข้าคุ้มเข้าโฮมานี่ บ่ปอใจ๋แล้ว มาขออย่างเงี้ยมา มันมีเป๋นบางคนเนาะ มันจะโทรไปนะ เมื่อต๋ายไปแล้วเนี่ย เปิ้นก็บอกว่าจะได้มาจดใจ๊กรรมเนาะ บางพ่องก็ ในธรรมมหาวิบากหลวงก็มีเหรอ ใผตี้ได้ด่าป้อตี๋แม่จักเกิดมาเป๋นหมาก็มีแล ไอ้นะ สุนัขะเนี่ย แต่กะ 12 จาติก็ว่าหั้น หมาเนี่ยเปิ้นว่า นึ่ง มันชอบกิ๋นของบูดของเน่า เนี่ย กิ๋นอุจจาระ เพราะว่าเมื่อเฮาเป๋นคนตี้แรกเกิดมานั้นก็ ปอแม่โดเกี้ยวอาหาร ป้อนข้าวป้อนน้ำตังปาก เมื่อว่าเป๋นหมาก็ต้องกิ๋นตังปากออกตังกุ่น เนี่ย สุมาเนี่ย ข้อตี้สองหลวงนะ ข้อตี้สอง หมานี่มีผิวหนัง มันมีเห็บอะ เห็บกา มัดกา เหินกา ไอ้น่ะ ตี้มันใจ๊กรรมโด ใจ๊กรรม ก่อนนี่มันเกิดมาเป๋นคน มันผ่อปอผ่อแม่น่ะ มันเป๋นคนตี้ว่า จะเป๋นผู้ตี้หาเสื้อผ้าใส่หื้อลูกนะ ปอแม่จะหาเสื้อใส่ลูกก่อนใผๆ แล้วบัดจะดูแลเสื้อผ้า มดบ่หื้อไต่ ไรบ่หื้อตอม แล้วก็โก๋ว่าแมงมดเนี่ยจะมากัดนะ ดังนั้นกรรมนะ แหมหน่อยเดียวนะหลวงเนาะ เดี๋ยวจบละ กรรมได้ฮับผิวหนังหมาเนี่ยนะ มันนั้นมันจะมีเห็บ มีมัด มีเหิน เกิดขึ้นอยู่เสมอเนาะ ศรัทธาเนาะ ข้อตี้สาม หมานั้นก็จะบ่มี หมานั้นบ่จะ บ่หนีจากหัวขึ้นได มันจะนอนอยู่หัวขึ้นไดอะเนาะ หรือว่าผ้าเจ็ดตี๋นพ่อง กรรมเพราะบ่ดูแลปอแม่ เมื่อยามเป๋นคนในจาติก่อน ต้องมานอนอยู่หัวขึ้นไดบ้าน หมานี่มันชอบแต่กะเนาะ นอนอยู่หัวขึ้นไดบ้าน แล้วก็ข้อตี้สี่เนาะ หมานั้นจะเห่าจะหอนนะ เมื่อหันคนหันผีก็ต๋ามเนาะ หันคน กรรมเพราะว่าจาติมันเกิดมาเป๋นคนน่ะ ได้โต้เถียงดุด่า ดุด่าเมื่อปอแม่สั่งสอนเนาะ ปอแม่อู้กำเดียวมันโต้เถียงได้เป๋น 10 กำ โอ้ อันนี้แหละคือเป๋นกรรมตี้ลูกได้สร้างไว้กับปอกับแม่เนาะ ลูกเต้าตันใดตี้ฮู้เตียน ฮู้ว่าได้ล่วงเกินเนาะ ล่วงเกินปอแม่ ผู้มีบุญคุณหาตี้สุดบ่ได้นะ ได้อ่านกำสอนนี่แล้วก็ฮู้สึกโตแล้วว่าได้กระทำผิดไปเนาะ รีบกลับเนื้อกลับโตเนาะ จะไปเยียะแถมซ้ำนะ กลับเนื้อกลับโต กลับอกกลับใจ๋ จัดหาดอกไม้ธูปเตียนเนาะ นะ น้ำขมิ้นส้มป่อย ไปขอขมา ไปขอสุมาอโหสิกรรมเปิ้นเน่ ขอยกโต้ษต่อปอต่อแม่เนาะ เสือเฒ่า ปอเหย แม่เหย ได้ล่วงแล้วผ่านมาเนี่ย ลูกก็ได้ล่วงล้ำก้ำเกิน ยกติดต่ำย่ำตี้สูง ได้ดุได้ด่าได้ว่าหยังก็ดี โดยกายกรรม วจีกรรม มโนกรรม ขอยกโต้ษลดภัย จะเป๋นบาปเป๋นกรรม เป๋นอโหสิกรรมไปเน่อ อันปอนเน่อแม่เน่อ นี่นะ ไปสุมาเปิ้นน่ะ ไปสุมาเปิ้นเสียก่อน ก่อนตี้ยังเปิ้นมีจีวิตอยู่นะ ก่อนตี้ยังมันจะบ่สายเกินไป และก็ยังเปิ้นฮับฮู้อยู่ ดูว่าท่านก็จะ และท่านก็หื้อดีตี้สุด ดูแลท่านหื้อดีตี้สุดนะ เดี๋ยวหน่อย เดี๋ยวลง เหมือนดั่งต้านตี้ดูแลเฮาเมื่อยามเฮาเกิดใหม่ๆ อะ ป้อแม่ผ่อเลี้ยงดูเฮา แล้วก็จะมีใผพ่องหนอนะ ป้อแม่จะเกิดนะ จะมีใผลูกคนใดพ่องหนอ ตี้จะสำนึกบุญคุณป้อแม่ จะมาผ่อคอยดูแลป้อแม่สักกี่คนน่ะ ป้อแม่นี่มีสองคนน่ะ ลูกมีตั้งหกตั้งเจ็ดนี่ ใผจะมาผ่อดอกคอยดูแลพ่อง ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้ จ๋นเจริญวัยใหญ่แล้ว ดู ส่งไปศึกษา บ่หื้อคลาดแคล้ว ลาดไปหลงดื่มเหล้าเมาเบียร์ ข้อตี้สองนะลงเน่อ นะ แหมหน่อยเดียว กรรมกับวงศ์ตระกูล เกยมีก่อ ศรัทธาลองฟังผ่อเน่อ กู้คนเนี่ยตี้จะเกิดมาต้องมีวงศาคณา มีวงศ์ตระกูล หรือว่านามสกุลน่ะ คือเผ่าก๋อของเครือญาติแต่ละคนนะ ต้านสั่งห้ามทำกรรมชั่วตี้ทำหื้อคนในตระกูลเดียวกั๋นฉิบหาย เดือดร้อนเพราะก๋านกระทำของเฮา ของตั๋วเฮาเอง กรรมตี้ผู้ได้สร้างไว้ เจ้าวงศ์ตระกูลก็จะบ่ฮับเข้านะ เจ้าวงศ์ตระกูลบ่ฮับเข้านะ เฮาลองผ่อก้า วงศ์ตระกูลเนี่ย ทุกชาติเปิ้นบ่ฮับเข้า ถ้าผู้นั้นเนี่ยเกิดมาแถม ก็กรรมก็จะหันจากลูกตี้เกิดมาจากป้อจากแม่ก็ดี ป้อแม่บ่ฮับฮู้ เอาไปทิ้งไว้ตี้โฮงยาพ่องก้า ตี้ถังขยะพ่องก้าเนี่ย อันนี้วงศ์ตระกูลเปิ้นบ่ฮับฮู้แล้ว ป้อแม่ยอมฮับ แล้วก็เปิ้นก็เอาไปละไว้ตี้โฮงยา คนอื่นเอาไปเลี้ยงเหียก่ะ เป๋นลูกกำพร้า แม้แต่ป้อแม่ยังหื้อกำเนิดนี่เปิ้นก็เอาไปทิ้งไปขว้าง บ่ดูแลใจ๋ใส่นะ นี่เพราะเหตุว่ากรรมเก่าตี้ได้สร้างไว้กับเครือญาติในวงศ์ตระกูลนี่ จบลงไป ศรัทธาญาติโยม ของตุ๊ลุงฤทธิ์ ศพหวากปู้นน่ะ เอามาเล่าสู่กั๋นฟังในเรื่องคุณป้อคุณแม่เน่อโยมเน่อ พระคุณของป้อของแม่มีนักหนาปะปาน ใผจะไปลืมกั๋น เพราะว่าป้อแม่นี่เปิ้นว่า มีหยังตี้จะมาเทียบเท่าได้ ถึงแม้จะเอาโลกตึงโลกมาเป๋นปากกา เอาฟ้าตึงฟ้ามาเป๋นกระดาษ เอาน้ำในมหาสมุทรมาเป๋นน้ำหมึกหวาด น้ำหมึกหวาดนะ ก็ยังเขียนประกาศบุญคุณของป้อของแม่บ่สุดบ่เสี้ยงเน่อ พระคุณของป้อของแม่เนี่ยมีนักมีหลายนะ ศรัทธาญาติโยมตังหลาย เปิ้นเรียกว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูนั้นเป๋นนิมิตหมายของคนดีเน่อ ใผจะดีจะชั่วจะดีจะเลวหื้อผ่อตี้นี่เน่อ หื้อผ่อตี้นี่ ความกตัญญู เฮาอู้เรื่องคุณป้อคุณแม่เนี่ยเป๋นตี้โมนนะเนาะ คุณป้อคุณแม่เนี่ยเอาค่าวหำมาว่าพ่องก้า ซำเตื้อเฮามาฟังครูบาอาจ๋ารย์เนาะ อาจ๋ารย์ต้านพระครูต้านมหาเขาละ เปิ้นเรียกว่า อือกะโลงก้านี่นะ เปิ้นเอากาบนะ เฮาฟังเปิ้นนะ โอ้ กัดอกเหมือนกั๋นเน่อ ศรัทธาเน่อเนาะ คุณป้อคุณแม่เนี่ย กั๋นว่าป้อแม่เฮายังมีจีวิตอยู่ก็ดีนะ กั๋นป้อแม่เฮาบ่มีนี่ ก็เป๋นกำพร้า เฮาก็ไปตานกั๋วข้าวหื้อเปิ้นเนี่ยก่ะเนาะ เวลาเปิ้นต๋ายลุ่มหายต๋ายจากก็ตาน ทำบุญอุทิศตานขันข้าวหื้อเปิ้น อย่างกำว่าสุมาป้อแม่เนี่ยก็สุมากู้ปี๋ก็ได้ดู เออ ก่อนไปในครูบาอาจ๋ารย์เขา ตุ๊ลุงเขาก็ดีเนาะ เถิงเดือนจี๋ปี๋ใหม่ก็ดี เข้าพรรษาออกพรรษาก็ดี ก็ไปไล่สุมาเนาะ ไล่ไปสุมาครูบามหาเถระก้าอะนะ แต่เดี๋ยวนี้บ่ได้ไปไหน ปี๋แล้วยังไปอยู่นะ ปี๋นี้นี่เปิ้นห้ามออก เลยบ่ได้ไป ปี๋ใหม่นะ ไปสุมา ไปหลายตี้เนาะ แต่ก่อนตุ๊ลุงก็ปานำปาพระเณรไป หลวงพ่อว่าตุ๊ลุงนำทีมไปเน่อ ไปสายใต้นี่ก็ไปวัดพุทธนิมิต หลวงป้อเจ้าคณะอำเภอสมัยนั้นน่ะ ช่วงนั้นนะ พระครูอินทญาณรังสีเนาะ แล้วก็มาตี้ครูบาวัดน้ำตกแม่ก๋างเนี่ย พระครูสุนทรพรหมคุณ อันนี้เปิ้นเป๋นเจ้าคณะอำเภอกิตติมศักดิ์ แล้วก็มาตังพี้ตังดู ตังวัดพระบาทตากผ้าก็ไป วัดสันก๋ำแปงสมัยตุ๊ลุงแก่นนะก็ไป แล้วก็มาวัดพระธาตุ วัดเจ้าคณะอำเภอนะ เจ้าคณะอำเภอดอยหล่อ วัดพระธาตุโขงขาว วัดเจ้าคณะตำบลก็คือวัดฟ้าหลั่ง โอ้โห หลายตี้เน่อ ศรัทธาเน่อ เอาพระเณรไป ไปสุมากาละวะ ต๋ามจ๋ารีตฮีตฮอยเนี่ย เปิ้นยังสุมากั๋นกู้ปี๋กู้ปี๋อะหลวงเนาะ ลูกเต้าเหล่าหลานเหลนก็ไปสุมาป้อแม่หื้อเกินเน่อ อันนั้นเป๋นพระเจ้าคินเนาะนะ ไปสุมา โอ้ ปากล่ำกำเหลือก็ดี ยกตี้ต่ำยำตี้สูง โดยกายกรรม วจีกรรม มโนกรรม ได้ล่วงเกินโดยกายวาจาใจ๋อย่างใดก็ขอสุมาหื้อเน่อแม่เน่อ นะ ไปถือโต้ษโกรธกั๋นเน่อ นะ อันเรียกว่าไปขอขมานะ บุญ ขอสุมากับป้อกับแม่เนาะ อ้าว อันนี้ก็เป๋นน้ำธรรมกำสอน ตี้เอามาเตสน์เนี่ยก็คือธรรม เป๋นบ่าล็อกก๊อกแก๊กไปหน่อยนึ่ง มันก็บ่ราบเรียบสักใด แต่ว่าเป๋นธรรมตี้ว่าป้อแม่เปิ้นต๋าย เปิ้นก็โทรศัพท์มา มาส่งสการตานขาบป้อแม่ มาจูงศพป้อแม่ไปเข้าป่าจ๊านี่นะ บางทีนี่ก็ มันก็บ่แน่เนาะ ศรัทธาญาติโยม คนก่อนนี่เปิ้นอายุหมั้นยืนยาว บ่เจ็บบ่ปิ๋นหยังสักเตื้อนะ แล้วคนเดี๋ยวนี้มันก็ไปง่ายนะ ซ้ำเตื้อนะ ก็กั๋นใผประมาทก็อย่างว่านะกะ เหมือนกับโลกปัจจุบันเดี๋ยวนี้นะ มันออกคุบออกโฮมไปไหนออก อยู่กะหอกะเฮือนน่ะเนาะ เน่อ เพราะว่าตังโรคภัยไข้เจ็บ มันล่องลอย มันหนักนะ แล้วก็ต๋ามน้ำต๋าหนตาง มันก็โล่งหมดอะเดี๋ยวนี้ เออ แต่ว่าเดี๋ยวนี้ฮูดังตุ๊ลุงมันโล่งนะกะ กะเดียวกั๋นเน่อ กะเดียวกั๋นเน่อ ศรัทธาเน่อ ดังแต๋น ดังแต๋น เอาหังตุ๊อุ้ยมาก้ำเนาะ อันนี้กำของตุ๊อุ้ยมันเป๋น